ท้องถิ่นเหนือนาบุญ มาติดตันเชียงใหม่ลำพูน ม่วนชื่นชื่นชมรายการ ฝากธงกำเมืองเมืองลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายลม มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานกันมาล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ดวงธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานกันมาล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ดวงธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีล ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 18 เดือนมีนาคม พุทธศักราช 2567 ซึ่งก็ตรงกับขึ้น 9 ค่ำ เดือน 6 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ได้ส่งไปต๋ามกระแสของอินเทอร์เน็ตทั่วๆ ไป แล้วก็มีหลายๆ สถานี ตี้ผู้อำนวยก๋านมีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ ไปเข้าสถานีเปิ้น แล้วก็ส่งไปต๋ามกระแสสถานีวิทยุ ตี้ปอออกศรัทธาญาติโยมได้ฮับฟังตางสถานีวิทยุ ณ ขณะนี้ ก็ด้วยอาจจะอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ ตี้ได้นำเอารายก๋านของพระคุณเจ้า ไปเผยแผ่ หื้อแก่ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย อยู่ตี้บ้านตี้จอง จะนอนฟัง นั่งฟัง ยืนฟัง ทำก๋านทำงานไปตวยฟัง จิตฝักใฝ่ในพระธรรมเตสนา เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลาย บางท่านก็เปิดตางเฟซ ตี้มีโทรศัพท์อยู่ก็เปิดดู เปิดฟังได้ หันตังตั๋ว หันตัง ฟังตังเสียงตวย นี่ก็เป๋นใจ๊เทคโนโลยีอันแหมตางนึ่ง ซึ่งในปัจจุบันก็ได้ทันสมัย ป้อออกศรัทธาญาติโยมตังหลาย จะฟังตางใดก็ต๋าม ก็เป๋นบุญเป๋นกุศลตังนั้น อาตมาได้นำเอารายก๋านมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ช่วงนี้ได้นำเอาพระธรรมเตสนาจาดกเรื่องเจ้ามหาวงศ์แตงอ่อน มาเตสน์เตสนาคงค้างไว้ บัดนี้มาเถิงต๋อนตี้ 13 ในต๋อนตี้ 12 จะขอทบทวนหื้อป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เพื่อหื้อเกิดก๋านต่อเนื่องในเรื่องราวของเจ้ามหาวงศ์แตงอ่อน หลังจากตี้เจ้าสุริยวงศ์ อันเป๋นหน่อโพธิสัตว์เจ้า ได้เซาะหาแม่แตงอ่อน ตี้ได้ถูกขับไล่ไสส่งออกจากบ้านจากเมืองไป หาว่าแม่เนี่ยเกิดลูกเป๋นจระเข้เนี่ย ทำหื้อเจ้ามหาวงศ์เนี่ยเกิดความรังเกียจในแม่ของตนเอง ขับไล่ไสส่งออกบ้านออกเมือง เจ้ากุมารคนนี้ก็ได้ฮู้ว่าแม่ของตนเองอยู่ในป่าในดง ก็ไปเซาะหาละ ไปเซาะหา ก็ไปปะใส่ศาลาของป้อพระฤๅษี ป้อพระฤๅษีคนนี้ก็บ่ใจ้ใผตี้ไหน ก็คือลุงของกุมารนั่นเอง ลุงของเจ้าสุริยะกุมาร ตี้เมื่อก่อนนี้เกยบวชกับแม่ เดี๋ยวนี้นี่แม่ถูกยักษ์ลักไปหาเมาะ ยักษ์ถูกลักไป ยักษ์ลักแม่ของตนเองไป อันปี้ ลุงคือปี้ของแม่นี่ก็ได้ยินใผมาฮ้องเนี่ย บ่เกยมีมนุษย์คนใดมาเรียกมาร้องในป่าในดง บ่เกยมีใผ ก็นึกว่าเป๋นพญายักษ์แหมก้ามาฮ้อง โอ้ ผลสุดท้ายก็เป๋นสุริยะกุมาร อันเป๋นหลาน ถามไปถามมา โอ้ เป๋นหลานนี่ นี่ถือว่าเป๋นลุงของเจ้าเน่อ เล่าเหตุก๋ารณ์หื้อฟังว่าแม่ของตนเองเมื่อก่อนก็มาบวชเป๋นพระฤๅษีอยู่เดี๋ยวเนี้ย อยู่ศาลาคนหลังนี่แหละ เดี๋ยวนี้แม่ของเจ้าเนี่ยหายไปแหมแล้ว นางแตงอ่อนหายไปตางใดก็บ่ฮู้ ต๋อนหายไปนั้นน่ะ ลุงไปเซาะหาผลหมากรากไม้ ต๋อนนั้นยักษ์ลักไปเนาะ ยักษ์ลักไป ยักษ์แห่งเมืองนันทพาน นันทพานยักษ์เอานางแตงอ่อนไปเป๋นกู้เป๋นกิมของนางปทุมมา ความจริงบ่ใจ้เอาไปกิ๋นละ เอาไปเป๋นกู้ของนางปทุมมา นางปทุมมาซึ่งเกิดจากดอกบัว มีความง่อมเหงา อยากจะมีกู้มีกิมอู้จ๋า ก็ไปลักเอานางแตงอ่อนมาเป๋นกู้เป๋นกิม เมื่อเจ้าสุริยวงศ์ติดต๋ามไปยังเมืองนันทพาน ก็ไปปะใส่เมืองยักษ์ ก็ต่อสู้กั๋น โอ้ เป๋นยกเป๋นใหญ่ ต่อสู้กั๋นอย่างเข้มข้น ล้มหายต๋ายจากกั๋นไปเป๋นนักเป๋นหนา ในเมืองนันทพาน เมืองของยักษ์ กว่าจะไปปะแม่ จะปะหรือไม่ พญานันท์ พญาสารวัน อันเป๋นพญาเมืองยักษ์ ตี้ลักเอานางแตงอ่อนไปสู้รบ ล้มต๋ายกั๋นเป๋นเบื่อ ป้อออกศรัทธาญาติโยมตังหลาย เจ้าสุริยวงศ์กับสารวัน อันเป๋นพญายักษ์สู้รบกั๋น จ๋นล้มหายต๋ายจากกั๋นเป๋น นักหนาปาปาน เจ้าสุริยวงศ์จะไปปะแม่ของเจ้าหรือไม่ เฮาก่อยมาติดต๋ามฮับฟังพระธรรมเตสนาจาดกเรื่อง สุริยวงศ์แต่งอ่อนในต๋อนตี้ 13 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง สัพเพ ยักขา โพธิสัตตัง อภินาจิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าปากั๋นมาเข้ามาฟังธรรมนั้น จุ่งจักจ๋ำฟังถี่เอาเป๋นตี้สอนอกสอนใจ๋ อันพระมีราชายักษ์เฒ่าหากเป๋นเก๊าเป๋นประธาน ตังโยธาหารมวลหมู่อันพร้อมหน้าอยู่นำนา ก็อุสสาภิเษกอธิเรกมงคล ยกยังหน่อทศพลองอาจ เป๋นเต๊าธิราชเสวยเมือง ยกเอานางบุญเรืองยอดซอย คือนางนาฏน้อยปทุมมา เป๋นอัครราชยายศใหญ่ รวมเต๊าไท้เสวยสรี ตังนางบุญมีคำหยาด นางน้อยนาฏโสภา ราชธิดายศยาวแห่งต้านเต๊าทักขิณนคร สามสรีบังอ่อนน้อยอ่อนอยู่ร่วมซ้อนผางกา เจ้าปาลายศใหญ่คือเจ้าหน่อไท้สุริยกุมาร ก็มีราชองค์ก๋านบอกเล่า แก่ขุนเก๊าโยธาตังประชามวลหมู่ หื้อได้ฮู้ต๋ามราย ว่าเฮาผ่านผายกล้าพรากออกไปจากเมืองดันไพศาลปากกว้าง บ่ใฝ่อ้างผาถนา จักเป๋นพญายศยาวผาบดาวเมืองใด เต้าหมายใจ๋ดันสอดเซาะหายอดมารดา บัดนี้นาแล้วยังแม่แก้วสายใจ๋ จุมคนในไพร่ราชตังอามาตย์โยธา ปากั๋นมามวลหมู่พร้อมหน้าอยู่หลวงหลาย ยกยื่นถวายเมืองกว้าง หื้อเสวยอยู่สร้างยาวไป แม้นบ่มีใจ๋ใค่ได้ ก็ขอฮับไว้ต๋ามธรรมเต้าว่าบ่เมินหนำ แต่เล่าเฮาจักปอกเต้าถอยหนจากไพศาลเถื่อนทอง ไปสู่ห้องเดิมอ่อนโค้งนครนี้เล่า เตี้ยงบ่มีเจ้าผาปารา จุมประชาไพร่น้อย เตี้ยงต่ำก้อยมองขี เต้าว่าลุงเฮามีอยู่สร้างก๋างป่ากว้างดงดำ บำเพ็งธรรมคำเจ้าบวชเป๋นเจ้าต๋าปัสสาลสี เฮาจักนำมาเป๋นเต๊าผาบแผ่นดาวแตนต๋นกั๋นเนาะ ทศพลตูนองอาจกล่าวเสียงขาดสุดกำ เรปุนตังหลายตังอามาตย์ตังไพร่ราชคนใน ต่างก็มีใจ๋ต่ำก้อย บ่ตอบถ้อยกำใดก็มีหั้นแลนา โพธิสัตว์ ยักขนคเรติสวา อันว่าหน่อโพธิญาณต๋นเลิศแล้วกับแม่แก้วสายใจ๋อยู่หอใจ๋ผาสาท แห่งยักขราชใจ๋หาญก๋างดงดานป่าเซาได้ 3 ขวบเข้าวัสสา ก็กิตนาใค่พรากหนีออกจากดงตัน เปื้อสายผันคืนสู่ยังตี้อยู่เดิมมา ก็ใค่จะบอกเล่าแก่อารักษ์เจ้าเจ็ดเมือง ตังยักษ์ดงเหลืองยศใหญ่ คือต๊าวไท้สารวาน ว่าจุ่งปากั๋นรีบฮ้าวไปสู่ดาวดงรี ไขว่าตี้กล่าวอู้หื้อลุงเฮาฮู้กิยา ว่าขอจุ่งลาละไว้ยังเครื่องใจ๊ระสี สิกจากจีป่าเซา มาเป๋นเจ้าปารา เปื้อหื้อต้านปัจจาไพร่ราช หายไหม้หมาดมองเหงา เหตุตั๋วเฮานี้เล่าจักปาแม่เจ้าจอมขวัญ ปอกผายผันไปสู่ยังตี้อยู่เดิมมา คือปาราป้อเจ้า หื้อหายหม่นเศร้าหมองเหยือง อารักษ์เมืองฮาวหาด กับยักษราชสารวาน ก็ปากั๋นรีบฮ้าวออกจากด้าวเวียงใจ๋ สยองไววาวองข้ามเถื่อนท้องดงดาน หื้อเมื่อนานก็จึงไปรอด ตี้ละสีจอดภาวนา จึงเข้าไปหาตี้ใก้ ยอมือไหว้ไขปัน ต๋ามหน่อขุนธรรมหนุ่มเนา ได้บอกเล่าจ๋ำไป เจ้าจีไพรยศใหญ่ ฮู้แจ้งไขว่ขียา พิจารณาสั้นส่องว่าเฮาจากห้องปุรี มาเป๋นจีอยู่สร้างก๋างป่ากว้างดงหนา ก็หลายวัสสาแต๊ไส้ บ่จบไขว่ตะรงญาณ เหตุบ่มีอาจ๋ารย์กล่าวจี๊ หื้อแจ้งถี่หันใส เต้าปฏิบัติไปค่ำเจ๊า ต๋ามรีตเก่าเดิมมา คือรักษาศีลบ่หื้อได้มัวดำ นับมรรคกรรมเป๋น 108 ภาวนาแขวดต๋ามราย กิเลสหลายใหญ่น้อย ยังจ่องฮอยสันดาน อภิญญาณวิเศษบ่เข้าเขตหรทัย เต้าปำเป็งไปเมียดไว้เป๋นขัวไต่ผายผัน คืนสวรรค์ฟันฟ้า ปู๊นตี้ต่ำจ๊าอบาย คฤหัสถ์หลายโลกใต้ ผู้ปฏิบัติได้ต๋ามธรรม เว้นจากกรรมหึกหยาบอันเป๋นบาปทารุณ ย่อมเอาตั๋วเอาต๋นไปเกิดตี้ผาเสริฐเมืองสรวงสวรรค์ ก๋างป่ากว้างดงดาน ตี้เอาอยู่ในโลกใต้ กันลาตาสาประมาท สติขาดเสียศีล ย่อมเป๋นมลทินมนเศร้า ปาหื้อเข้าอบาย เหิงนานหลายล้ำล้น จึงจักป๊นเวรกรรม ปาหลงหลำข้องค้างอยู่ในโลกกว้างเมินนาน หมายเล่นดั่งฟานฮาวหาด ป้อยหลงด้าวดาดตกเหว บ่เต้าเฮาเตียวตุนจ๊า ก้อยลัดขุมหญ้าคลอมคา เหตุนั้นเฮาควรลาละไว้ยังเครื่องใจ๊อันเป๋นฤๅษี สิกจากจีป่าเซา หื้อไปเป๋นเจ้าปารา แล้วอุตสาห์ก่อสร้างยังตาตางบุญ บำเพ็งหนุนจะใจ๊ หอมยับไว้ตวยไป ย่อมเป๋นปัจจัยจักลาก หื้อป๊นจากตางเข็ญ ฤๅษีดงเย็นยศใหญ่ คะนิงไขว่สุดปาย ใจ๋นึ่งหมายใค่ก่อสร้างหื้อสมปานกว้างถมนา ใจ๋นึ่งนั้นนาอ่วงคองติดยังน้องและหลาน กิเลสมารตั๋วหยาบเข้าคำราบไปใน จึงตัดใจ๋ป๋งขาดยังศีลแก้วอาจจีดง ยังเครื่องทรงสมณเพศ ขจมเก๊าเกศชดา หนังสือหนาเกยใจ๊เก็บเมียดไว้ไปใน ตะรงครัวใบก้าใหญ่แห่งต๊าวไทยผู้บาน สมาตานศีลห้าบ่ได้จ๊า สัพพัญญอยังขันดอกไม้ บอกต๊าวไทยอินตา ว่าบัดนี้สลมสาลานี้เล่า ตูนต้านเจ้าขับจาม หื้อวิสุกรรมบุญกว้าง มาเนรมิตสร้างยอถวาย ยามข้าผ่านผายมารอด ได้ยังจอดนอนใน บวชเป๋นพระฤๅษีไพรป่ากว้าง เปื้อก่อสร้างภาวนา บัดนี้นาข้าขอลาละพรากหนีออกจากดงตน ไปเป๋นคนโลกใต้ในเมืองใหญ่แดนไก๋ ศาลาใดใหญ่กว้าง เกยอยู่สร้างภาวนา ตั้งเครื่องต๋ามปราสาทตี้เกยใจ๊ ขอละไว้วางต๋าม ขออย่าได้เป๋นบาปเป๋นกรรม ตั๋วถอยติดจ่องหอยตั๋วตน จีไพศาลยศใหญ่ กล่าวเสียงไขว้สุดปาย ก็ผันผายเตียวต่องออกจากห้องศาลา ยามนั้นยักขราชายศใหญ่ คือต๊าวไทยสารวาน ก็ใค่ปันกล่าวอู้หื้อได้ฮู้ความในแล้ว เข้าไปอยู่ใก้อุ้มเอาไว้บัดเดียว แล้วก็สยองเร็วไวบ่จ๊า ขึ้นสู่ฟ้าไปบน ข้ามไพศาลไก๋โหดหลายร้อยโยชน์กั๋นนานา บ่เศร้าสายังจอดต่อเต้ารอดเวียงใจ๋ แล้วก็ไขบอกเล่าแก่หน่อพระเจ้าต๋ามมี หน่อมุนียศใหญ่ฮู้แจ้งไขว้ขียา หันลงมาต่อหน้าก็หายโศกาหมองขี ใจ๋ยินดีจมจื้นปีติตื่นจมบาน ลุงกับหลานต่อถอยมีบ่น้อยนานา ก็มีหั้นแลนา ยามนั้นนางโสภาแต่งอ่อนพงอยู่บ่อนหอใน ฮู้ว่าสายใจ๋ปี้เจ้าจากป่าเศร้าดงตัน ได้ผายผันปิ๊กมารอเถิงตี้จอดแดนตน ก็เร่รนรีบฮาวมาสู่ดาวโรงกัณฑ์ ก็เล็งหันปี้ไท้นั่งอยู่ใก้ปุตตา นางโสมนัสสาหลายแหล่กึ๊ดแอ่แต๊เหมือนฝัน ก็เร็วปันเข้าไปใก้นบขาบไหว้บัดเดียว แล้วจ๋าเหลียวถามทีว่า ข้าแด่ปี้สายใจ๋ เป๋นฉันใดปี้ไท้ ดั้นป่าไม้ผดมาฉันใดจา นั้นเล่าละเป๋นเจ้าราศี ดังละตางดีลาภกับกว้าง มาใฝ่อ้างตางหนาม ข้าน้องถามใค่ฮู้ ขอปี้อู้ต๋ามราย ต๋นคำจายผู้เป๋นปี้ก็กล่าวจี๊ไขจ๋า ลำดับแต่ต้นแต่เก๊า ตราบต่อเต้าปริโยสาร หื้อนางแต่งอ่อนนงคานผู้น้อง ฮู้แจ้งส่องต๋ามรายกั๋น ต๋นคำจายปี้เก๊าไขบอกเล่าสุดกำ นางบุญนำแตงอ่อน ฮู้ลาวะบุร้อน ไปในหอระไทย เอาไม้ดังเอาใต้ไฟลน เหตุฮู้ว่าลูกต๋นจักปิ๊กจักปอก หวายหน้าออกเมือเมือง ปานางบุญเรืองปิ๊กคืนสู่ยังตี้อยู่เมืองโกสีราชธานี จึงไขว่าตี้ถามว่า ดูราลูกฮักสายใจ๋ กำตี้ลุงไขตะกี้แม่ฟังถี่กับหู ว่าเจ้าบุญจูจักพรากลาละจากดงไพร จักปาแม่ไปตี้เมืองเก่า คือเมืองป้อเจ้าเดิมมา กันเจ้าจ๋าเป๋นแก่น คือมีแม่นสัจจัง แม่บ่หวังปิ๊กปอก หวายหน้าออกเมือเมือง เยียวจักเคืองเอาร้อนยิ่งกว่าก้อนหินเดิมอ่อน เหตุท้าวภูธรนั้นโสดใจ๋ร้อนโหดอาธรรม ฟังแต่กำสนส่อบ่กึ๊ดต่อยาวไกล ขอสายใจ๋ลูกหล้าจุ่งปิ๊กหวายหน้าเดียวดาย แม่ขอต๋ายหมุบมู่อยู่ตวยหมู่ยักขา อยู่ดงหนาป่ากว้าง ใผบ่อ้างเตียนขวาน ยักษ์ดงตันน้อยใหญ่ย่อมฮู้น้อมไหว้แยงยำ ไปอยู่หอคำผาสาทแห่งต๊าวธิราชปิตา ขอนานาเครื่องใจ๊มีพร้อมไขว้ดังหมาย เต้าว่าคนตังหลายมวลหมู่ พ่องบ่ตั้งอยู่ต๋ามศีลต๋ามกองธรรม ทะลิป๋องใส่โต้ษอันร้ายโหดนานา บ่หันกับต๋าสักกา ก็ออกปากติเตียนขวัญ เล่าลือกั๋นสะซ้าว ไขว้แด่นดาวราชธานี พ่องกาลีบาปใบ้ ป๋องคำคาแตงฟัน พ่องก็หันแต่ได้ยังคืนยังเงินบาทได้คำขา ได้มุสากล่าวถ้อย หื้อคนใหญ่น้อยเอากำ แม่อยู่ดงดำป่าไม้ แม้นยากไร้ตุ๊กข์ผานใจ๋ หากสำราญจื้นจ้อย จิ่งบ่ใฝ่ห้อยคะนิงหมาย ว่าจักผันผายตวยเจ้า เปื้อปิ๊กปอกตี้เก่าเดิมมาจาแลนา กันราชมารดายอดซอย กล่าวเสี้ยงซ้อยสุดกำ หน่อขุนธรรมหนุ่มเนา จิ่งตอบเล่ากำไป ว่าข้าแด่แม่สายใจ๋ตี้ไหว้ตั๋วข้า ได้ปฏิญญาณกับขุนอินตาเจ้าฟ้า ยามดันป่าดงดอน ว่ากั๋นเตียวจรเสาะสอด ปะยังยอดมารดากลางดงหนาเตื้อนทอง หรือเขตห้องราชธานี จักปาเตวีแม่เจ้าปิ๊กปอกเมืองเก่าเดิมมา ขุนอินตาได้ฮู้ใจ๋จื้นสู้จมบาน จึงเอาแหวนเจียงคานวิเศษกับผ้าติ๊บเตศเมืองสวงสวรรค์ ยกยื่นปันหื้อแก่ข้า ตั้งดาบกาเตรียมต๋นเปื้อผจญพร่ำราบกับศึกกล้าหยาบปารา ข้าดันดงหนาป่าเศร้าไปปะใส่เจ้าดังหมาย กั๋นบ่ผายคืนสู่ยังตี้อยู่เดิมมา กำตี้ปฏิญญาแรกเก๊าก็ย่อมเป่าเสียศีลเสียธรรม ขอองค์คำเจ้าแม่คะนิงแผ่ยาวไกล เล็งแลไปถี่สั้น อย่าฟังด่วนดั้นฟังเบา นางคิงเล่ายอดซอย ฟังลูกน้อยใค่จ๋าพิจารณาสั้นผ่อ ลวดบ่ต่อกำไปกำใดๆ ก็มีหั้นแลนา ตะโต ปะรัง ถัดแต่ นั้นไปบ่จ๊าเจ้าหนอละบุญนา ก็หื้อสัญญาป่าวร้องไปไขว่ฮ้องเวียงใจ๋ ว่าหื้อคนในภายใต้ บ่ว่าน้อยใหญ่และญิงจาย รีบผันผายมวลหมู่ไปซุมอยู่ลานหลวง เล่นปั่นป่วงจุอย่างต๋ามใฝ่อ้างของใผของมัน ทวน 7 วันเป๋นขนาด อย่าเว้นขาดคนใด จุมคนในภายใต้ ขุนยศใหญ่แก้มเมือง โยธาเรืองตั๋วดาว ต่างก็จื้นยาวโสมนัสสา ปากั๋นมามวลหมู่ม่วนเล่นอยู่ตวยกั๋น เสียงเนืองนันตี้ก้องสนั่น น้องปาลากั๋น 7 วันมาคบไขว่ ยามโจกใหญ่เดิมตัน หน่อขุนธรรมต๋นองอาจ ก็มีราชองค์ก๋าร บอกหลีปนหาญน้อยใหญ่ ตังภายใต้ญิงจาย ว่าดูราต้านตังหลายเอ๋ย มวลหมู่ อันมาพร้อมอยู่ตวยก๋างเฮา ต่อลาปิ๊กคืนสู่ยังตี้อยู่เมืองเฮา คือเมืองโกสีย์นครใหญ่กว้าง แห่งพระเจ้าจ๊างปิตา ขอเสนาอามาตย์ประชานาราษฎร์ ญิงจายในหลวงหลายใหญ่น้อย อย่าต่ำก้อยมองเหงา จักหื้อลุงของเฮานี้เล่า ได้เป๋นพญาเจ้าแตนต๋น นำหลีปนภายใต้ หื้อเมืองลือเมืองเรืองใหญ่เรืองไร กั๋นจ๋าไขอู้เสี้ยงขาด เจ้าน้อยนาฏบุญนา ก็หื้ออุสสาภิเษกอดิเรกยังลุงต๋น เป๋นต๊าวผาบแดนดาว พระราชธานีแล้ว ปั๋นปอนดีถวายโจก ต๋ามโหรโลกโบราณ ว่าขอต๊าวผู้บานต๋นยศใหญ่ อย่าฮู้หม่นไหม้หมองขี หื้ออยู่สวัสดีเตี้ยงมั่น อย่าด่วนสั้นมรณา จุมโรคาพยาธิน้อยใหญ่ อย่ามาจ่องห้อยอินทรีย์ ศึกการีต่างค่าย อย่ามาเยียะมาร้ายผจญ เคราะห์กังวลอุบาทว์ จุ่งก้อยกล้าเสียไกล ขออยู่สำราญตุ๊กค่ำเจ๊าเด็ดเต๊อะ ยามนั้นยักษราชาหาดฮาว คือต๊าวสารวัน ก็เนรมิตหอจันทร์ปราสาท คือเจ้าน้อยนาฏบุญนา ตังจายาน้อยใหญ่ ตังแม่ไท้เตวี คือนางบุญมีแตงอ่อน เข้าอยู่บ่อนไปใน หื้อลอยไปวาวาดโดยอากาศเวหน จุมลิปนน้อยใหญ่นับหลายร้อยหลายปาน ต่างก็ปากั๋นมวลหมู่สยองขึ้นสู่เวหา ดั้นเมฆาเมฆฟ้า เต๋มต๊องฟ้าไปบน เปื้อส่งหน่อทศพล ปิ๊กปอกสู่เมืองโกสีย์นคร เจ้าจอมไตรอดซอยนำไพร่น้อยโยธา ตังจะยาแม่ไท้ ข้ามป่าไม้ดงดาน หึงเมินนานก็จึงไปรอดเมืองยอดโกสีย์ เจ้าบุญมีต๋นองอาจ ก็หื้อยักษราชสารวัน นำหอจันทร์ลงสู่ยังตี้อยู่เวียงใจ๋ ยามต๋าวันใสบ่ายใจ๊ จักยกย้ายลงแลงก็มีอันแลนา ยามนั้นคนตังหลายมวลหมู่ พ่องตั้งอยู่เกหา พ่องอยู่ดงนาป่าไม้ พ่องอยู่ต๋ามไฮ่แดนนา พ่องเตียวไปมาลารูดลาลาดต๋ามกองกาดในเวียง เขาได้ยินเสียงอดเอาบท มืดเศร้าไปบน ต่างแหงนหน้าสันผ่อ ก็แจ้งต่อสายต๋า หันผางกาผาสาทยอดซอย หลังบ่น้อยเรืองไร้ มีเสนานัยหลายแหล่ แวดล้อมแห่ตวยมา ย่อมเป๋นยักขาเสียงไขว่ มีตั๋วใหญ่ปูนกั๋ว บดมืดมัวจุตี้ บ่แจ้งถี่หันหน เขาต่างคนก็ต่างสะต้าน ต่างผานย้านกั๋วต๋าย แล่นผะผายไปสู่ยังตี้อยู่ของใผของมัน เสียงเนืองนันร้องไห้เกิดขึ้นไขว้ราชธานี พ่องก็แล่นหนีไปซ่อนไปอยู่บ่อนไก๋ต๋า พ่องเววาปั่นบ้า บ่ฮู้กว่าตางใด ฮูกแล่นไปแล้วก็ปิ๊กปอกหวายหน้าออกคืนมา พ่องก็จ๋าถามหมู่ว่า เฮาจักไปสู่แดนใด พ่องเร็วไวรีบฮาว เปื้อไหว้ต๊าวภูบาล ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังเจ้ามหาวงศ์ แต่งอ่อนผูกตี้ 13 ก็บังคมสมเร็จสดี พระธรรมเตสนาจาดก เรื่องเจ้ามหาวงศ์แต่งอ่อนต๋อนตี้ 13 ก็จบลงไปเพียงแค่นี้ ในทำนองแบบปื๊นเมืองเหนือของเฮา ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้าสุริยกุมาร อันเป๋นหน่อโพธิสัตว์เจ้า พร้อมด้วยเสนาอามาตย์ พร้อมด้วยสหาย ออกติดต๋ามหาแม่แต่งอ่อน เป๋นเวลาอันเมินอันนาน จ๋นไปปะใส่ยักษ์ จื้อว่าเมืองนันทพาน อันมีพญายักษ์สาละวันน่ะ พยายามอาจจะกิ๋นเป๋นอาหารลอ ว่ามนุษย์เนี่ยจิ๊นมันหวาน ข้าเกยกิ๋นนี่ลอ หันละอ่อนน้อยก็ โอ้ มันปาก มันบ่ง่ายเหมือนดังตี้กึ๊ดละ มีก๋านรบสู้รบกั๋นจ๋นในตี้สุด สาละวันพร้อมด้วยเสนาอามาตย์ เสนาอามาตย์ของสาละวันนี่ ล้มหายต๋ายจากกั๋นเป๋นปันนัก ด้วยฤทธิ์ดาบสะหลีกัญไชย ธนูวิเศษของเจ้าสุริยกุมาร เสนาอามาตย์ต๋ายกั๋นเป๋นร้อยเป๋นปัน เพราะมีความอดดี มีความอดเก่ง มีความโมโหโกธา บ่ถามเหนือถามใต้ เลยล้มหายต๋ายจากกั๋นไป เพราะความโมโหโกธา เพราะความโขดความเกลียด หันว่าเป๋นละอ่อนน้อย ผู้ตี้จะมาเข้าสู่บ้านสู่เมือง น่าจะต้องจะถามว่ามาเยียะหยัง เสนาอามาตย์พร้อมด้วยพญาสาละวัน ล้มหายต๋ายจากกั๋นไป ทีนี้เมื่อสุริยะและนำสุริยะกุมารพร้อมด้วยกู้ พร้อมด้วยเปื้อนตี้นำไป ฆ่ายักษ์ต๋ายกั๋นเป๋นเบื่อดังอั้น ทีนี้มเหสีของสาละวัน คือนางเมียของนางพญายักษ์นั่นแหละ ได้หันเหตุก๋ารณ์ต่างๆ ตี้เขามาเล่ามาผ่อหื้อ มาเล่าหื้อฟังก็ดี ได้หันกับหูกับต๋าก็ดี ว่าเจ้ากุมารคนนี้ สุริยะกุมารคนนี้ ก็ปอตี้จะเข้าใจ๋ นำปริวารตี้เหลือมากราบมาไหว้สุริยะกุมาร อู้ไปอู้มาก็เลยหื้อได้เป๋น ยกหื้อเป๋นพญาเจ้าเมืองอะ พญาเจ้าเมืองสาละวันต๋ายไปแล้วเนี่ย บ่มีใผตี้จะมาปกครองบ้านเมือง อู้ไปอู้มา อู้ เจ้ามีบุญญาปารมี เจ้าสุริยะบอกว่า ข้าบ่ต้องก๋านเป๋นพญาเจ้าเมือง ข้าต้องก๋านมาปะแม่ของข้าเท่านั้นเอง เจ้าสุริยะกุมารบอกว่า แท้จริงข้าบ่อยากจะเป๋นเมืองใดๆ เฮามาต๋ามหาแม่ข้าจื้อนางแตงอ่อน โอ้ นางมเหสีของพญายักษ์ บอกว่า โอ้ เจ้าเดินทางมาถูกตางละ ถูกตางละ บัดนี้นางแตงอ่อนก็อยู่ในปราสาทราชวังตี้นี่แหละ มาเป๋นกู้เป๋นกิมของนางปทุมมา นางปทุมมาข้าเลี้ยงมาตั้งแต่น้อยๆ คือได้มาจากดอกบัว พร้อมด้วยนางคำหยาดบุญมี ตี้ยักษ์ไปลักเอาจากเมืองมนุษย์มา ส่วนนางปทุมมาก็เป๋นลูกเลี้ยงตี้เกิดจากโอปปาติกะ เกิดผุดขึ้นตี้ในดอกบัว นำมาเลี้ยงไว้ ในกาละต่อมานางมเหสีของพญายักษ์ก็อภิเษกยกยังเจ้าสุริยะกุมาร หื้อเป๋นพญาเจ้าเมือง พญาสุริยะกุมารก็บอกว่า ข้าจะขอลับไปชั่วครั้งชั่วคราวเน่อ แล้วข้าจะไปขอเอาลุงข้าตี้อยู่บวชเป๋นพระฤๅษีอยู่ในป่าเนี่ย มาอยู่แตน มาเป๋นพญาเจ้าเมืองแตน หลังจากนั้นหมู่ยักษ์ตังหลาย พร้อมด้วยสุริยะกุมารอันเป๋นหลาน ก็เดินทางเข้าป่าเข้าดงไป ไปขอลุง ลุงอยู่ป่ามาเมินมานาน มาปฏิบัติเป๋นฤๅษี ก็บัดนี้ข้าขอลุงเนี่ย สุริยะกุมารหลาน ไปขอวิงวอนขอลุงเนี่ยไปเป๋นพญาเจ้าเมืองอนันทพาน อันเป๋นเมืองยักษ์ บัดเดี๋ยวเนี้ยหมู่ยักษ์ตังหลายขอไปเป๋นผู้ปกครอง ลุงก็กึ๊ดไปกึ๊ดมา โอ้ บวชเป๋นพระฤๅษีก็เมินนาน บ่มีครูบาอาจ๋ารย์ บ่ได้สำเร็จหยังสักอย่าง ปฏิบัติไปต๋ามมีต๋ามเกิด ได้แค่รักษาศีล บ่ได้ฮ่ำบ่ได้เฮียน บ่มีครูบาอาจ๋ารย์ ก็ตกลง ตกลงปิ๊กเพศ ลาสิกขาจากเพศฤๅษี ไปเป๋นพญาเจ้าเมืองสาละวัน สุริยะกุมาร พร้อมด้วยเสนาอามาตย์ เมื่อลุงได้ตกลงเป๋นพญาเจ้าเมืองแล้วก็สบายใจ๋ละ ตั้งแต่นี้ไป เจ้าสุริยะกุมารพร้อมด้วยแม่ จะไปอู้แม่ ขอแม่เนี่ยปิ๊กยังเมืองโกสีนคร เพื่อปิ๊กไปยังเมืองเก่าเมืองเดิม แม่ได้ยินอย่างนั้น แม่แตงอ่อน โอ้ ข้าบ่อยากจะไป บ่อยากจะไปปะเจ้ามหาวงศ์ อันเป๋นสามี เป๋นคนตี้บ่มีศีลบ่มีธรรม ใจ๋โมโหโกธา ทำอะหยังลงไปบ่ได้กึ๊ดเหนือกึ๊ดใต้ ทำลงไปด้วยความงมงาย ไปฟังกำเหนือกำใต้ โดยบ่ได้พิจารณาใดๆ แม่แตงอ่อนก็บ่อยากจะไป ข้าจะขออยู่เมืองยักษ์ ขอต๋ายตี้เมืองยักษ์นี่แหละ เปิ้นยังมีจิตใจ๋ มีเมตต๋า เอื้ออารีต่อข้า ข้าจะหื้อข้าปิ๊กไปหายังพระเจ้ามหาวงศ์ผู้หลงงมงายเนี่ย โอ้ ข้าบ่อยากจะไป เจ้าสุริยะกุมารก็ปะเล้าปะโลม ปะเล้าปะโลมยังแม่ของเจ้า เปื้อปิ๊กยังเมืองเก่าเมืองเดิม ผลสุดท้าย นางแตงอ่อนก็ใจ๋อ่อนละ เปื้อลูก เปื้อเจ้าสุริยะกุมารหน่อโพธิสัตว์เจ้า ตกลงเปื้อจะปิ๊กยังเมืองโกสีนคร โอ้ จะไปปะเจ้ามหาวงศ์ผู้เป๋นมเหสีเก่าเนี่ย โอ้ จะผ่อหน้ากั๋นอย่างใด เมื่อก่อนเกยขับไล่ไสส่งออกจากบ้านจากเมือง หาว่านางแตงอ่อนเกิดลูกเป๋นจักเข้ อันไปฟังของนางก๋าไว พร้อมด้วยเสนาอามาตย์ตี้ได้ฮับเงินฮับทองจากนางก๋าไว นางก๋าไวเอาเงินไปปิดปากปิดหูปิดต๋าเขา ทำหื้อโกหกพกลม นางแตงอ่อนกึ๊ดอยากจะไปปะหมู่นั้นแต๊เน่อ จะเยียะอย่างใด จะมีวิธีอย่างใด ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาจาดกเรื่องเจ้ามหาวงศ์แตงอ่อนต๋อนตี้ 13 ก็จบลงเพียงแค่นี้ ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาจาดกเรื่องเจ้ามหาวงศ์แตงอ่อนในต๋อนต่อไป สำหรับวันนี้ เวลานี้ตี้เหลือ ใผตี้จะโทรมาแจ้งผลก๋านฮับฟัง แจ้งมาตี้ 081 289 8992 ขอขอบคุณตี้ทักมาตางเฟซ ทำหน้าตี้หื้อดีตี้สุด จากแม่แจ่มนะ แม่พรพนา ป้อประเสริฐ เยาวยำ สายมูล แม่สายฝน จันทร์กุณะ หนองผ้าขาว สมศักดิ์ คำล่า สมศักดิ์ คำล่า แม่จิรพันธ์ โมโป้ แม่เดือนเพ็ญ ทิมหว่าง ตี้อยู่หนองแฮ่เนาะ วันปุธนี้จะไปเทศน์ตี้งานศพตี้หนองแฮ่เนาะ แม่เดือนเพ็ญ ทิมหว่าง ป้านอม ป้านอม กันทวงศ์ บ้านสายมูล สมศักดิ์ คำล่า ขอบคุณเนาะ ขอบคุณทุกเสียงทุกสาย ขอฮับสาย เจริญปอน ครับ ไหว้สาครับท่าน โอ้ เจริญพร พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ โอ้ ขอบคุณเน่อ พ่อบุญธรรม สบายดีเนาะ ครับ สบายดีครับ ท่านก็สบายดีเนาะ โอ้ ก็สบายดี สบายดี บุญรักษา ครับ บุญรักษา ครับ ไหว้สาครับ อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โทรมาจากไหน โอ้ย บ้านแม่จอง ตำบลศรีวิชัยครับ แม่จองลี้ ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ ครับ ฟังเป๋นประจ๋ำทุกวันจันทร์ โอ้ รีบปะแม่แล้วเนาะ เออ เปิ้นปะแม่ละเนาะ โพธิสัตว์เจ้าปะแม่แล้ว จะไปปะผัวเก่านี่จะเป๋นอย่างใดหมู่เนาะ ครับ บุญรักษา ครับ ไหว้สาครับ บุญรักษาจากแม่จองลี้ เจริญปอน ครับ ไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝน จันทร์กุณะ เจ้า ฟังชัดเจนดีเนาะ ตี้หนองผ้าขาว ชัดเจนเจ้า ชัดเจนดี เจ้า วิทยุบ่ได้ยินเลย หั้นกา เจ้า วิทยุดังที่สุด เออ บุญรักษา เจ้า เพราะว่าสถานีตี้ปู๊นเปิ้นบ่ใค่สมบูรณ์เตื้อกา ตี้ห้วยตองสักอะ เจ้า เออ นั่นแหละเจ้า แม่นๆ ละ เจ้า ห้วยตองสักยังขัดข้องอยู่ เจ้า เจริญปอน เจ้า ข้าพเจ้าเจ้า เปิ้นก่ำลังซ่อมอยู่ตี้ห้วยตองสัก เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอินนี่ สะเมิง เจ้า สะเมิง บ้านทุ่งเรดิโอชัดเจนเจ้า โอ้ สะเมิงก็ฟังชัดเจนดี เจ้า จันแล้วได้ฟังสักกำ เปิ้นปอยหลวงบ้านแม่อุ๊ยเจ้า โอ้ สะเมิงเปิ้นมีปอยหลวง เจ้า วันตี้ 11 วันจันทร์แล้วอะ ปอยหลวงตี้บ้านนี่เจ้า ปอยหลวงพอดี เจริญปอน บุญรักษา บุญรักษา อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน เจริญปอน อะไรจ๊ะ พระครูเจ้า แม่ฟังอยู่เน่อ แม่อุ๊ยเฮือนนี่ เจ้า แม่อุ๊ยเฮือนแสนต๋อ วังเหนือเนาะ เจ้า แสนต๋อ วังเหนือ ลำปาง วังเหนือ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ บุญรักษา ฟังตั้งแต่ต้นมาแล้วเน่อ โอ้ ดีละ ดีละ บุญรักษาเน่อ แม่อุ๊ยเฮือนเน่อ เจ้า อยู่ดีมีสุข ก๋ำลังใจ๋พระครูเน่อ บุญรักษา บุญรักษา เจริญปอน สาธุเจ้า ท่านพระครูเจ้า โทรมาจาก จากแสนพรหม ตุ้งปี๋เจ้า แสนพรหม อ๋อ แสนพรหม ตุ้งปี๋ เจ้า ฟังอยู่เจ้า ตุ้งปี๋ก็ฟังชัดเจนดีเนาะ เจ้า ชัดเจ จนดีของลูก แม่ โดมอะ แม่สุทัศน์ ดีมูล เจ้า สาธุท่าน สาธุ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่อุ๊ย แม่อุ๊ยหยังก่อ อุ๊ยหลง แม่อุ๊ยหลง ลี้เหมือนกั๋นนะ เจ้า ลี้เนาะ เจ้า บ้านหยังก่อแม่อุ๊ย บ้านบวกเจ้า บ้านบวกลี้ เจ้า ตำบล ตำบล ตำบลหยังก่อ หันท่านพระครูแล้วลูก นั่นกะ ปฏิทิน อ๋อ หันตี้ปฏิทิน ปฏิทินตู้ลุงดอย โอ้ หันละ เดี๋ยวเนาะ เบอร์ 1 เนาะ ท่านพระครูเนาะ บ่ใจ้ก้า เบอร์ 6 ก้า เบอร์ 1 จ้ะ เหมือนเบอร์ 1 เบอร์ ฮะ เบอร์ 6 เบอร์ 6 ก้า เบอร์ 6 มันผ่อดีๆ เน่อ เจ้า แม่อุ๊ยสบายดีเนาะ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า ไหว้สาเจ้า แม่อุ๊ยหลง เจริญปอน แม่ฟังอยู่เน่อ ม่วนแต๊ละ แม่อุ๊ยฟังอยู่ตี้ไหนอ่ะ อัน แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ นี่เสียงมาจากลำปางกั๋นเนาะ นาเหลียง อำเภอเวียงสาเจ้า โอ้ จังหวัดน่านเจ้า เวียงสา น่าน เจ้า ตี้น่านก็ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ ได้ฟังกั๋นทั่วบ้านทั่วเมือง ฟังมาตลอดเนาะแม่เนาะ ฟังมาตลอดอะ ม่วนดีนะ โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า โอ้ ไหว้สาเจ้า ดีมีสุข บุญรักษา เจ้า ฟังกั๋นทั่วไป ไหว้สาเจ้า โอ้ เจริญปอน ฟังกั๋นทั่วบ้านทั่วเมือง ฟังกั๋นตึงจังหวัดเจียงใหม่ ละปูน แป้ น่าน ลำปาง เจียงฮาย ตี้ได้ยินโทรมาเนี่ย ส่วนมากก็ประมาณห้าหกจังหวัด มีแป้ มีน่าน ลำปาง เจียงใหม่ ละปูน เจียงฮาย เนี่ย ตึงหกจังหวัด ก็ขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้ส่งสัญญาณไปหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ได้ฟังเป๋นคติเตื๋อนใจ๋ เป๋นโอสถอันนึ่งหื้อแก่คนเฒ่าคนแก่ ตลอดเถิงคนหนุ่มคนกำ ตี้มีความสนใจ๋ในพระธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ยอมจิตยอมใจ๋ นำไปประพฤติปฏิบัติต๋ามกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า จะได้เป๋นพุทธศาสนิกชนตี้ดีต๋ามหลักของพระพุทธศาสนา มีน้ำธรรมกำสอนประคับประคอง หื้อก๋านดำรงชีวิตไปอย่างราบรื่น ป้อออกศรัทธาญาติโยมตังหลาย พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า หรือศีลธรรมของพระพุทธเจ้า เป๋นเครื่องนำตางหื้อไปสู่ความสำเร็จในตางตี้ดีตี้งาม ถ้าเฮาขาดศีลขาดธรรม ย่อมนำมาซึ่งความเดือดร้อนวุ่นวาย ย่อมเดือดร้อน จะทำหื้อเดือดร้อนทั้งภพนี้และภพหน้า ถ้ามีศีลมีธรรมแล้วจะนำความสุขความเจริญ ทั้งภพนี้และภพหน้าตวย ป้อออกศรัทธาญาติโยมตังหลาย เจริญปอน ไหว้สาเจ้า โทรมาจากไหน จากแม่น้อยบ้านตาดโฮก ตำบลปงแขน อำเภอเมืองลำปางเจ้า แม่น้อยตาดโฮก ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า เมินแล้วบ่ได้โทรหาต้าน เออ เป๋นหยังเมินๆ โทรมาเตื้อนึ่ง เจ้า บุญรักษาอยู่ดีมีสุข เจ้า เจริญปอน ไหว้สาตุ๊ลุง ต้านพระครูเจ้า โอ้ แม่จันสมนี่ เจ้า ฟังตี้ ตื่นก็บ่ได้เบาๆ อะ รอฟังนี่นะ นั่นกะ วันนี้บ่ได้ไปกาดเนาะ วันนี้บ่ไปกาด บ่สบาย วันนี้ อันนั้นหมอ เจ้า เมื่อยไข้กะ เมื่อยไข้ รักษาสุขภาพหน่อยเน่อ เจ้า ผู้สูงอายุก็รักษาสุขภาพ มันบางครั้งเมื่อเจ๊ามันหนาวเนาะ เออ มีอย่างเมื่อเจ๊าอี้หนาว เออ บ่ายๆ มาฮ้อนเนี่ย โอ้ รักษาสุขภาพ หื้อในอยู่อุณหภูมิตี้เหมาะสม สม่ำเสมอ เจ้า ขอบคุณ ขอรักษาสุขภาพเน้อ เออ เช่นเดียวกั๋นเน้อ แม่จันโสม ธรรมะธรรมนี่ โอ้โห แต๊ บวกกลางสันก๋ำแปง ขอบคุณเน้อ เจ้า บุญรักษา อยู่ดีมีสุข เออ เจริญปอน เจริญปอน ไหว้สาเจ้า พระครูเจ้า โทรมาจากไหน บ้านเราสันปิง บ้านเรือนป่าซาง โอ้ บ้านเรือนสัน บ้านเรือนป่าซางนี่เนาะ ฟังชัดเจนดีเนาะ ตี้บ้านเรือน เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณเน้อ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรมาจากไหน แม่บัวลอย บ้านสบเก๊าะ ตำบลตะเก๊าะ อำเภอแม่สวยเจ้า โอ้ แม่สวย แม่สวยก็ฟังชัดเจนดีเนาะ ตี้แม่สวยเนาะ ชัดเจนเจ้า โอ้ ฟังบัวระวงแต่งอ่อนม่วนขนาดเจ้า โอ้ ฟังไปเรื่อยๆ เน้อ เจ้า บุญรักษา สาธุเจ้า อยู่ดีมีสุข อาตมาได้ใจ๊เวลามาปอสมควร ก็ขอวันนี้ขอนำรายก๋านมรดกธรรมกำเมืองปิ๊กไปก่อน ก่อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออวยปอนหื้อกับปอออกศรัทธาญาติโยมตังหลาย ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ก็ขอหื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง ตำบลแม่กา สันป่าตอง